네, 안녕하세요. 네, 현대 자동차 유리 교체 전문점 글라스존입니다. 네, 오늘은 현대 아이오닉 5 차량의 전기차 아이오닉 전용 하이패스 ECM 룸밀러와 후진시 비상등 모드를 설치하였습니다. 내부에 들어가서 한번 장착된 모습을 보겠습니다. 전기차는 요금 할인을 받기 때문에 아이오닉 전용 하이패스 ECM 룸밀러와 후진시 비상등 모드를 설치하는 게 좋습니다. 전기차이기 때문에 일단은 소리가 안 납니다. 그렇기 때문에 후진할 때 비상등이 켜져 있음으로써 뒷사람이나 뒷차에게 주의를 주면서 운전자도 편하게 우진할 수 있습니다. 자, 그러면 한번 후진을 넣어 보겠습니다. 자, 여기 보시면 기아가 있는데요. 자, 시동을 먼저 걸어야 되겠네요. 네. 자, 지금 아래 들어갔습니다. 지금 기아를 후진에 넣었는데요. 여기 보시면 비상등이 이렇게 자동으로 켜집니다. 자, 그러면 기아를 빼보겠습니다. 자, 얘네다 빼니까 비상등이 꺼졌죠. 다시 한번 해보겠습니다. 네. 네, 이렇게 해서 꺼졌습니다. 자, 다시 빼보겠습니다. 자, 비상등이 꺼졌죠. 자, 후진시 자동 비상등 깜빡이. 후진을 함으로써 뒷사람들에게 주의를 주면서 운전자도 내가 지금 후진을 하고 있구나, 그리고 지금 기아가 후진에 들어가 있구나, 이거를 금방 인식할 수 있습니다. 그래서 패키지로 아이오닉 전용 전기차 하이패스 역삼각 하이패스 룸밀러와 패키지로 했는데요. 자, 하이패스 룸밀러 설명을 드리겠습니다. 자, 5버튼으로 LED 드론 타입을 했고요. 자, 카드는 자, 이렇게 필터로 삽입이 됩니다. 후불 카드입니다. 그리고 여기 보면 볼륨은 이쪽에 있습니다. 음량 3, 음량 4. 자, 남아있는 금액. 후불 카드입니다. 야간에 눈부심 방지도 되면서 하이패스 ECM 일체형 아주 깔끔하죠. 요즘 아이오닉 5 정말 인기 좋습니다. 근데 하이패스 룸밀러가 안 달려 있어서 되게 불편하죠. 야간에 눈부심 방지도 되면서 일체형으로 글라스존에서 한 번에 해결했습니다. 저희 글라스존은 전국 지점을 연결하여 아이오닉 5 전기차 하이패스 ECM 룸밀러를 아주 간단하게 장착할 수가 있습니다. 후진시 비상등과 하이패스 ECM 룸밀러 전기차 전용 패키지로 시공을 원하시면 저희 글라스존 센터에 문의 주시면 감사하겠습니다. 네, 이상입니다.